주님의 이름으로 축복합니다. ขอพระเจ้าทรงอวยพรนะครับ 기도하겠습니다. ให้เราอธิษฐานด้วยกันค่ะ 하나님 고맙습니다. ข้าแต่พระบิดาเจ้าเราขอบคุณพระเจ้า 감사합니다. ขอบคุณพระองค์ 주님만이 영광 받으시고 ขอพระองค์ทรงได้รับเกียรติเพียงผู้เดียว 우리 주 예수 그리스도의 이름이 승리하시옵소서. ขอให้พระนามของพระเยซูได้รับการชัยชนะ 말씀을 전하는 이 종을 사용하시고 ขอพระองค์ทรงใช้ข้าพระองค์ที่จะเปล่งปลั่นพระคำใน 듣는 เช้า 자들의 นี้ 신비에 새겨지게 하옵소서. ให้สิ่งเหล่านี้ได้ถูกสลักในจิตใจของทุกคนที่ฟัง 예수님 이름으로 เราจึงอ 기도합니다. ธิษฐานในนามพระเยซูคริสต์เจ้าอาเมน 아멘. 우리 옆 사람 얼굴 바라보시고 두 손을 꼭 잡으시면서 예수님의 이름으로 사랑하고 축복합니다. ขอให้เรามองคนข้างๆแล้วก็จับมือแล้วก็บอกว่ารักคุณด้วยความรักของพระเยซูนะคะ 자, 지금부터 말씀을 듣겠습니다. ค่ะเราจะเริ่มแบ่งปันพระคำนะคะ 요한계시록은 상징으로 되어 있다고 그랬습니다. วิวรณ์นะคะเขาเขียนด้วยสัญลักษณ์ต่าง 요한계시록을 기록한 형식은 세 가지의 형식으로 기록되어 있다고 말씀을 드렸습니다. ๆ วิธีการเขียนวิวรณ์มี3แบบนะคะ 하나는 편지글의 형식입니다. หนึ่งคือจดหมาย 하나는 예언의 말씀으로 기록되었습니다. สองคือการเผยพระวจนะ 하나는 계시의 말씀으로 기록되었습니다. สามคือการซ่อนความหมายนะคะ 예언과 계시의 차이가 뭘까요? อันนี้อันที่สองคือการเผยพระวจนะอันที่สามคือคำพยากรณ์ค่ะคำพยากรณ์กับคำเผยพระวจนะต่างกันอย่างไรครับ 이 계시라고 하는 것은 하나님께서 천지를 창조하셨을 때부터 마지막 심판 때까지 하나님께서 하나님의 뜻을 어떻게 이루어 갈 것인가에 대해서 그려놓은 그림과 같은 겁니다. คำพยากรณ์อันที่วิธีที่สามนะคะเหมือนกับว่าตั้งแต่ปฐมกาลจนถึงวันพิพากษาพระเจ้าจะดำเนินสิ่งเหล่านี้อย่างไรเหมือนวาดภาพใหญ่ให้เราเห็นนะคะ 하나님이 인간을 창조하시고 ตั้งแต่พระเจ้าสร้างมนุษย์ 하나님께서 말씀을 주셨지만 인간은 말씀을 불순종합니다. พระเจ้าให้พระคำกับมนุษย์แต่มนุษย์ไม่เชื่อฟัง 불순종한 그 결과로 이 세상은 죄로 말미암아 심판을 받을 수밖에 없습니다. และผลลัพธ์จากนั้นคือเพราะความบาปโลกนี้ต้องโดนพิพากษานะคะ 그런데 하나님은 인간의 죄로 말미암아 모든 것을 심판으로 완전히 없애시는 것으로 결론을 내리신 것이 아니라 แต่พระเจ้าไม่อยากให้จบลงด้วยการพิพากษาเพราะความบาปทำร้ายทุกสิ่งทุกอย่างแบบนี้นะครับ 그럼에도 불구하고 하나님은 구원을 완성하실 것을 말씀하고 계십니다. ไม่ว่าจะเป็นอย่างไรก็ตามพระเจ้าอยากจะสำเร็จความรอดของมนุษย์ 어떻게 완성하실 것이냐? 첫째 예수 그리스도로 완성하실 것이다. สำเร็จความรอดอย่างไรหนึ่งคือผ่านทางพระเยซูคริสต์ 두 번째 성령을 보내주셔서 성령을 통해서 하나님의 사람 예수의 사람을 쓰셔서 완성하실 것이다 라고 하는 그림을 그려준 것이 요한 계시의 말씀입니다. สองคือพระวิญญาณบริสุทธิ์นะคะผ่านทางพระวิญญาณบริสุทธิ์พระเจ้าจะใช้มนุษย์นะคะเพื่อที่จะสำเร็จความรอดภาพเหล่านี้คือภาพของวิวรณ์ค่ะ 자, 그러기 때문에 이 계시의 총 주제는 계시의 중심은 계시를 통해서 드러내는 분은 오직 예수 그리스도를 드러내십니다. ผ่านทางคำพยากรณ์นี้นะคะสิ่งที่เขาอยากจะสำแดงออกคือพระเยซูเท่านั้น 자, 그러면 예언은 무엇이냐면 ดังนั้นการเผยพระวจนะคืออะไรครับ 자, 계시라고 하는 것은 창세기에서부터 계시록까지 다시 말하면 창조부터 심판 때까지 하나님께서 어떻게 하나님께서 어떻게 하나님의 뜻을 이루어 갈 것이냐에 대해서 그려준 그 전체 그림이 계시라는 거예요. คำพยากรณ์อันที่วิธีที่สามนะคะคือภาพใหญ่ตั้งแต่ปฐมกาลจนถึงวันพิพากษาพระเจ้าจะดำเนินทุกอย่างนี้ให้สำเร็จอย่างไร
자, 그래서 요 계시는 사도 요한이가 기록한 요한계시록을 마지막으로 성경의 계시는 다 끝났습니다. ดังนั้นคำพยากรณ์นะคะด้วยวิวรณ์ซึ่งพระเจ้าพยากรณ์ผ่านทางอัครทูตยอห์นนะคะจบแล้วอันนี้เป็นสุดท้ายแล้ว 그래서 지금 이 시대에 누군가가 나는 계시 받았다라고 여러분을 미혹한다면 절대 그 미혹에 속으시면 안 됩니다. ดังนั้นในปัจจุบันนี้ยุคนี้นะคะมีคนบอกว่าฉันได้รับคำพยากรณ์แล้วอย่างนี้อย่าเชื่อเขานะครับ 계시의 말씀은 사도 요한이를 통해서 모든 계시가 끝났기 때문입니다. เพราะว่าการบอกคำพยากรณ์ผ่านทางยอห์นจบแล้ว 다시 말해요. 계시라고 하는 것은 하나님께서 어떻게 창조부터 심판 때까지 하나님께서 어떻게 역사를 만들어 가시느냐에 대한 그 말씀이 계시라고 그랬어요. อีกรอบหนึ่งนะคะคำว่าคำพยากรณ์คือตั้งแต่ปฐมกาลจนถึงวันพิพากษาสุดท้ายพระเจ้าจะสำเร็จความรอดของพระเจ้าอย่างไงเป็นภาพใหญ่ที่พระเจ้าอธิบายให้กับเราซึ่งจบด้วยกับยอห์นแล้ว 이해하셨습니까? เข้าใจไหมคะ 그러면 예언은 무엇이겠습니까? ดังนั้นการเผยพระวจนะคืออะไรคะ 예언이라고 하는 것은 자, 각 시대를 사는 사람들이 있습니다. การเผยพระวจนะคือก็จะมีคนที่อยู่ตามยุคต่างๆนะคะ 지금으로부터 2000년 전에는 제자들이 살았습니다. เมื่อ 2,000 ปีก่อนนะคะแล้วก็มีอัครทูตต่าง 사도 바울이 살았습니다. ๆมีเปาโลอาจารย์เปาโล 하나님께서 그들에게 말씀하십니다. พระเจ้าก็แบ่งปันกับคนเหล่านี้ 내가 너희를 이렇게 쓸 거야 เราจะใช้เจ้าเป็นแบบนี้นะ 라고 하는 개개인에게 주시는 말씀이 예언의 말씀입니다. ก็มีพระคำที่พระเจ้าทรงตรัสกับแต่ละคนนะคะอันนี้เรียกว่าเป็นการเผยพระวจนะ 그래서 하나님께서 사도 바울에게 주신 예언의 말씀은 무엇일까요? ดังนั้นคำที่พระเจ้าทรงตรัสกับอาจารย์เปาโลคำเผยพระวจนะกับอาจารย์เปาโลคืออะไรครับ 내가 너희들을 이방인들에 보내고 왕들 앞에 세워서 그들에게 복음을 전하게 할 거야. เราจะส่งเจ้าให้ไปหาคนต่างชาติให้เป็นคนที่แบ่งปันเขาประเสริฐกับคนต่างชาติ 이 말씀이 예언의 말씀이라는 거예요. อันนี้คือคำเผยพระวจนะที่มาถึงอาจารย์เปาโล 자, 그러면 오늘날 2025년을 살고 있는 나와 여러분에게 예언의 말씀을 주실까요? 안 주실까요? ดังนั้นสำหรับเราที่อยู่ในยุคปี 2025 นะคะพระเจ้าจะมีคำตรัสกับเราไหมคะ 자, 예언의 말씀을 주신다 이 말이에요. พระเจ้าก็ตรัสกับเราด้วยคำเผยพระวจนะนะคะ 각자에게 다 다른 예언의 말씀을 주시는 거예요. พระเจ้าก็จะทรงตรัสกับเราแต่ละคนซึ่งไม่เหมือนกัน 그런데 그 예언의 말씀은 어떤 말씀을 이루기 위해서 주시는 말씀이냐면 요 계시를 완성하기 위해서 주시는 말씀이에요. ดังนั้นคำเผยพระวจนะที่มาถึงเรานะคะพระเจ้าทรงตรัสกับเราทำไม เพื่อที่จะสำเร็จความรอดที่พระเจ้าทรงวางแผนไว้นะคะ 다시 말해요. 계시라고 하는 것은 큰 그림과도 같은 거예요. ก็เลยอันที่สามคำพยากรณ์เท่ากับภาพใหญ่นะคะ 창조 때부터 마지막 심판 때까지 하나님께서 내가 역사를 이렇게 만들어 갈 거야라고 하는 하나님의 사인이 바로 표지판과 같은 것이 계시라 이 말이에요. ตั้งแต่ปฐมกาลจนวันสิ้นสุดของโลกนี้พระเจ้าจะดำเนินประวัติศาสตร์อย่างไรอันนี้คือคำพยากรณ์นะครับ 그러면 그 계시 하나님께서 계획하신 그 계시의 말씀을 하나님이 완성해야 되지 않겠습니까? ดังนั้นถ้าพระเจ้ามีภาพใหญ่อย่างนี้แล้วต้องให้สำเร็จตามนั้นใช่ไหมครับ 그럼 그 역사를 완성하려면 하나님 혼자 그 역사를 이루시는 것이 아니라 반드시 구원받은 하나님의 자녀들을 쓰신다는 거예요. ดังนั้นเพื่อที่จะสำเร็จภาพใหญ่ของพระเจ้านะคะพระเจ้าไม่ได้ทำสิ่งนี้คนเดียวแต่พระเจ้าจะใช้คนของพระเจ้า 다시 말하면 요 계시의 주제는 예수입니다. ก็หัวข้อของคำพยากรณ์นั้นคือพระเยซูคริสต์นะครับ 그래서 저 계시를 완성하기 위해서는
예수가 있는 하나님의 사람을 쓰시는 거예요. เพื่อที่จะสำเร็จสิ่งนี้พระเจ้าก็ใช้คนที่เชื่อพระองค์ 그런데 하나님께서 이 계시를 완성하시기 위해서 쓰시기 위해서 각 사람을 쓰시는데 예수가 있는 사람을 쓰신다고 그랬습니다. เพื่อที่จะสำเร็จภาพใหญ่ของพระเจ้านะคะพระเจ้าก็จะใช้แต่ละคนที่มีพระเยซู 그래서 예수가 있는 사람에게 성령께서 알게 하시고 깨닫게 하시고 말씀하셔요. ดังนั้นคนที่มีพระเยซูนะคะพระวิญญาณบริสุทธิ์กัดตรัสกับเขาให้เขารู้นะคะ 내가 너를 이렇게 쓸 거야. เราจะใช้เจ้าสำหรับเรื่องนี้ 내가 너를 이 계시의 그림을 완성하기 위해서 내가 너를 이렇게 쓸 거야. เราจะใช้เจ้าเพื่อที่จะสำเร็จภาพใหญ่นี้ในเรื่องนี้ 너는 저렇게 쓸 거야. แล้วสำหรับเจ้าเราจะใช้แบบนี้ 라고 각자에게 주시는 말씀을 뭐라고요? พระเจ้าทรงตรัสกับแต่ละคนแบบนี้อันนี้เรียกว่าอะไรครับ 그걸 바로 예언의 말씀이라고 한다 이 말이에요. ใช่ค่ะอันนี้เรียกว่าเป็นการเผยพระวจนะนะครับ 자, 하나님께서 제게 주신 감동이 있어요. ก็มีบางอย่างที่พระเจ้าทรงตรัสกับผมนะคะ 하나님께서 제게 주신 감동은 해외에 나가서 많은 사람들을 모아놓고 집회 부흥회를 하는 말씀을 전하는 겁니다. สิ่งที่พระเจ้าทรงตรัสกับข้าพเจ้าคือให้ออกไปถึงต่างประเทศ แล้วก็ให้คนรวมกันอย่างนี้แล้วก็สอนพระคำ 우리나라에서 우리 한국 교회를 향해서 말씀을 전하는 것도 중요하지만 하나님께서 내게 주신 예언의 말씀은 해외에 나가서 많은 외국인들에게 복음을 전해서 바른 복음, 원색적인 복음을 통해서 하나님 말씀 위에 바르게 세워놔라라고 주시는 성령의 감동이 있었다 이 말이에요. ก็การที่แบ่งปันพระคำสอนพระคำที่ประเทศเกาหลีก็สำคัญเหมือนกันนะครับแต่ว่าพระเจ้าทรงตรัสกับข้าพเจ้าว่าให้ออกไปที่ต่างประเทศให้เขารู้จักพระคำอย่างถูกต้องแบ่งปันเขาประเสริฐกับเขาสิ่งนี้คือการเผยพระวจนะของพระเจ้าสำหรับข้าพเจ้า 자, 그러면 저에게 주시는 감동은 계시일까요? 계시를 이루기 위한 예언일까요? ดังนั้นสิ่งที่พระเจ้าทรงตรัสกับข้าพเจ้าคือเป็นคำพยากรณ์หรือการเผยพระวจนะเพื่อที่จะสำเร็จคำพยากรณ์ครับ 계시를 이루기 위한 예언이라 이 말이에요. ใช่ค่ะเป็นคำเผยพระวจนะเพื่อที่จะสำเร็จคำพยากรณ์นะครับ 자, 그러면 우리 여기 선교사님도 하나님께서 주시는 예언의 말씀이 있겠죠. แล้วสำหรับล่ามก็จะมีสิ่งที่พระเจ้าทรงตรัสกับล่ามนะครับ 태국 땅에서 선교를 위해서 보냄을 받았습니다. ก็ถูกส่งมาที่ประเทศไทยเพื่อที่จะทำงานมิชชั่น 그리고 설교의 통역을 위해서 하나님께서 쓰시기로 작정하셨습니다. และพระเจ้าตัดสินใจที่จะใช้เป็นล่ามเพื่อที่จะแบ่งปันพระคำให้คนไทยเข้าใจ 바로 이 사역이 계시를 완성하기 위한 하나님이 주신 예언의 말씀을 이루는 거예요. ดังนั้นที่ล่ามมาแปลอยู่ตอนนี้คือการสำเร็จการเผยพระวจนะของพระเจ้าสำหรับล่ามนะครับ 그래서 여러분들이 하나님께서 주신 예언의 말씀에 순종해야 여러분은 계시를 완성하는 그 계시를 완성하는 일에 하나님이 쓰시는 성령의 사람이 되는 거예요. ดังนั้นเราแต่ละคนนะครับต้องเชื่อฟังต่อสิ่งที่พระเจ้าทรงตรัสกับเราจะได้คำนั้นจะถูกสำเร็จในชีวิตของเรานะครับ 자, 그래서 계시의 말씀은 성경 66권밖에 없어요. ดังนั้นคำพยากรณ์นะคะมีแค่พระคัมภีร์66เล่มเท่านั้น 그 이외에 어떤 말도 절대 계시의 말씀이 될 수가 없습니다. นอกจากนี้ไม่สามารถมีคำพยากรณ์อีกได้ 우리 대한민국에 내가 성령의 계시를 받았다고 하는 사람이 굉장히 많습니다. ที่เกาหลีนะคะมีหลายคนบอกว่าเขาได้รับคำพยากรณ์แล้ว 만약에 누군가가 여러분에게 내가 하나님의 계시를 받았다고 한다면 싸다구를 갈기셔요. ถ้ามีคนมาหาพวกพี่น้องแล้วก็บอกว่าฉันได้รับคำพยากรณ์จากพระเจ้าแล้วก็ตบหน้านะครับ 그러면 여러분들이 고소를 당해서 감옥 갈 겁니다. อย่างนั้นอาจจะคนที่เราตบหน้าเขาใช่ไหมคะเราจะโดนฟ้องแล้วก็อาจจะต้องเข้าคุกก็ได้นะครับ 이 말은 진짜 뺨을 때린다는 소리가 아니라 그런 말에 속지 말라는 거예요.
ข้าพเจ้าไม่ได้หมายถึงให้ตีจริงๆนะครับแต่ว่าหมายความว่าอย่าโดนเลาะลวงกับสิ่งเหล่านี้ 자, 사도가 있습니다. มีคำว่าอัครทูต 예수님의 사도가 있습니다. มีอัครทูตของพระเยซู 누구를 사도라고 할까요? เราเรียกใครเป็นอัครทูตครับ 누구를 사도라고 하겠어요? 예수님의 제자들을 사도라고 할까요? เราเรียกสาวกของพระเยซูเป็นอัครทูตไหมครับ 자, 가룟 유다도 예수님의 제자였습니다. 네. 그런데 그 가룟 유다를 사도라고 합니까? ยูดาสอิสคาริโอตเราก็บอกว่าเป็นสาวกของพระเยซูใช่ไหมคะแต่เราไม่ได้เรียกยูดาสว่าเป็นอัครทูตนะครับ 사도가 누구예요? อย่างนั้นอัครทูตคือใคร 제가 말씀드릴게요. ข้าพเจ้าอธิบายดีกว่า 사도는 예수님의 제자 중에서 성령 받은 사람들, 예수님의 제자 가운데서 성령 받은 사람들을 특별히 뽑아서 세운 12명을 사도라고 그러는 거예요. 성령 받은 사람. อัครทูตนะคะภายในสาวกของพระเยซูโดยเฉพาะคนที่ได้รับพระวิญญาณบริสุทธิ์เขาเรียกว่าเป็นอัครทูตนะคะแล้วมี12 คน 하나님은 이 사도를 통해서 두 가지를 완성하셨어요. พระเจ้าสำเร็จผ่านทางอัครทูตสำหรับ2 อย่างนะครับ 첫째, 하나님은 이 사도를 통해서 무엇을 완성하셨느냐? 교회의 기초를 완성했습니다. หนึ่งคือพื้นฐานเบสิกของคริสตจักร 그래서 교회가 무엇이냐? 교회는 어떤 곳이냐? 교회는 무엇을 하는 곳이냐라고 하는 것을 하나님께서 사도를 통해서 그 교회의 기초를 완성하신 겁니다. ก็เลยสิ่งหนึ่งที่พระเจ้าทรงสำเร็จผ่านทางอัครทูตคือเกี่ยวกับคริสตจักรพื้นฐานของคริสตจักรนะคะคริสตจักรควรเป็นแบบไหนเป็นสถานที่แบบไหน 그래서 우리는 교회의 구조, 교회의 모든 운영, 그 교회의 기능에 대해서 반드시 성경을 기초로 해서 교회를 운영해 가야 됩니다. ดังนั้นเมื่อเรานำคริสตจักรนะครับเกี่ยวกับโครงสร้างหรือวิธีการต่างๆเราต้องนำตามพระคัมภีร์นะครับ 두 번째, 하나님께서 사도를 통해서 완성하신 것은 계시의 말씀을 완성하셨어요. อันที่สองที่พระเจ้าทรงสำเร็จผ่านทางอัครทูตคือสำเร็จคำพยากรณ์ของพระเจ้า 자, 그러면 계시의 말씀을 완성했다는 것은 더 이상 하나님께서는 계시를 주시지 않는다는 거예요. ดังนั้นคำพยากรณ์ถูกสำเร็จแล้วหมายความว่าต่อไปจะไม่มีคำพยากรณ์อีกนะครับ 전 세계적으로 수많은 영혼들을 미혹하는 집단이 있습니다. ก็ในโลกนี้นะคะมีกลุ่มหนึ่งที่มีชื่อเสียงที่เขาล่อลวงคนนะคะ 그 집단 중에 하나가 신사도 운동을 하는 집단입니다. 신사도 운동 어떻게 얘기해야 될까요? กลุ่มนี้ภาษาไทยว่ายังไงไม่รู้영어로 혹시 어떻게 부르나요? New Apostolic Movement ภาษาไทยว่ายังไงคะ New Apostolic Movement มีใครรู้จัก 못 알아들었어 지금. 네. 자, 그러면 태국어로 딱 부르는 하지 마 그럼 하지 마라. 자, 오케이 ไม่เป็นไรค่ะงั้นข้ามไปก่อน 자, 하지 말고 이 사도를 통해서 하나님께서는 두 가지를 완성했는데 하나는 교회의 기초를 완성하시고 계시의 말씀을 완성하셨습니다. ก็เลยผ่านทางอัครทูตนะคะพระเจ้าทรงสำเร็จ2 อย่างคือพื้นฐานของคริสตจักรแล้วก็คำพยากรณ์ของพระเจ้านะคะ 그러면 여러분의 교회를 어떻게 세워갈 것이며 어떻게 교회를 조직하고 만들어갈 것이냐에 대한 모든 답은 이 계시의 말씀인 성경 안에 다 들어있는 겁니다. ดังนั้นเราจะดำคริสตจักรของเรายังไงเราจะทำโครงสร้างยังไงเราจะทำแบบไหนคำตอบนั้นทั้งหมดอยู่ในพระคัมภีร์อยู่ค่ะ 두 번째, 이 계시의 말씀을 이루기 위해서 각자에게 주시는 예언의 말씀이 있다고 그랬어요. แล้วเพื่อที่จะสำเร็จคำพยากรณ์นะคะก็จะมีการพยวัจนะของพระเจ้าสำหรับแต่ละคน 마리사 이리 나와봐. 얘기해 그대로. 보통 마리사 이리 나와봐 이렇게 통역 다 해. 내가 하는 대로만 하는 거예요. เดมาริซาออกมานะครับ
벌써 나왔어. มาถึงแล้ว 자, 예를 들어서 보십시다. อย่างเช่นนะครับ 하나님께서 이 마리사를 쓰시기 위해서 예언의 말씀을 줬다고 합시다. สมมติพระเจ้าตรัสกับมาริสาเพื่อที่จะใช้เขาเพื่อสำเร็จคำพยากรณ์ของ 그래서 พระเจ้า 이 마리사를 하나님께서 부르셔서 내가 너에게 이런 일을 시켜서 계시를 완성할 거야라고 감동을 줬어요. พระเจ้าตรัสกับเขาบางสิ่งบางอย่างเพื่อสำเร็จคำพยากรณ์ 때로는 환상으로도 보여주셨어요. อาจจะบางครั้งก็ให้เขาเห็นนิมิต 어떤 사람에게는 마음의 감동으로도 주십니다. สำหรับบางคนพระเจ้าก็มีให้เขามีความซับซึ้งนะครับ 어떤 사람에게는 마음의 소리로 들려주십니다. แล้วสำหรับบางคนก็พระเจ้าตรัสผ่านทางเสียงในใจ 여러분들이 혹시 하나님께서 내게 말씀하셨다고 내가 주님의 음성을 들었다고 할 때 เมื่อเราบอกว่าเราฟังพระสุรเสียงของพระเจ้า 만약에 내가 기도하고 있는데 만약에 귀로 누군가가 내 귀로 무슨 말을 했다고 그래서 내가 그 소리를 들었다고 한다면 그 사람을 조심하십시오. ถ้าเราเจอพี่น้องใครที่เขาบอกว่าตอนที่เราอธิษฐานเราฟังเสียงพระเจ้าโดยหูของเรานะได้ยินแล้วนะ อย่างนี้ก็ระมัดระวังกับคนแบบนี้นะครับ 하나님의 말씀은 하나님께서 내게 직접 말씀하실 때는 이 양쪽 귀로 들리는 것이 아니라 마음에서 주님의 음성이 들리는 겁니다. เมื่อพระเจ้าทรงตรัสกับเรานะคะพระเจ้าไม่ได้พูดกับเราโดยหูของเรานะครับแต่ว่าพระเจ้าจะตรัสในใจของเรานะครับ 그래서 성령의 음성은 귀로 들리는 것이 아니라 이 심령 속에서 마음의 소리로 들린다 이 말이에요. ก็เลยเสียงของพระวิญญาณบริสุทธิ์เราจะได้ฟังในใจของเรา ไม่ใช่ว่าหูของเรานะครับ 주님의 목소리도 직접 들릴 때 마음의 소리에서 들리는 겁니다. เมื่อได้ยินเสียงของพระเจ้าคือเสียงในใจของเรา 자, 그래서 이 마리사에게 하나님께서 너를 이렇게 쓰시겠다고 때로는 환상으로, 때로는 마음의 소리로, 때로는 마음의 감동으로 예언을 하셨어요. ดังนั้นพระเจ้าทรงตรัสกับมาริสาโดยพันทางเสียงในใจหรือนิมิตหรือความซับซึ้งในใจนะครับ 그런데 순종을 하지 않고 지가 살고 싶은 대로 삽니다. แต่ว่าเขาไม่เชื่อฟังแล้วก็ดำเนินชีวิตตามใจ 그러면 하나님께서 마리사를 향해서 싹싹싹 빌면서 제발 좀 내일 좀 해줘, 제발 좀 내일 좀 해줘라고 하시지 않는다는 거예요. ดังนั้นพระเจ้าคงไม่ได้ทำแบบเขาว่าขอหน่อยขอหน่อยขอร้องหน่อยทำตามเราหน่อยอย่างนี้นะครับ 하나님께서 이 마리사를 쓰시려고 했던 그 일을 하나님께서는 다른 사람을 쓰시는 거예요. ดังนั้นพระเจ้าจะเลือกคนอื่นที่เชื่อฟังแล้วก็จะใช้ชีวิตของเขา 그래서 우리는 계시의 말씀을 완성하는 일에 하나님이 나를 쓰시기 위해서 예언의 말씀을 주시면 100% 순종해야 됩니다. ดังนั้นเมื่อเรามีอะไรที่พระเจ้าทรงตรัสกับเราเพื่อที่จะสำเร็จคำพยากรณ์ของพระเจ้าเราต้องเชื่อฟังอย่าง 100% นะครับ 자, 그러면 우리가 중요한 것이 바로 뭐냐면 이 당난 예언의 말씀이 내게 임할 때 ดังนั้นมีอย่างหนึ่งที่สำคัญคือเมื่อคำพยพระวจนะของพระเจ้ามาถึงเรามีคำตรัสจากพระเจ้า 우리가 분별해야 된다는 거예요. เราควรจะแยกแยะนะครับ 마귀도 성령을 가장해서 하나님의 소리인 것처럼 속인다는 겁니다. แยกแยะหรือสังเกตว่าบางทีมันซาตานเขาก็ทำตัวเหมือนพระเจ้าแล้วก็มาลอกลวงเรานะครับ 이해하셨습니까? มาลอกเรานะครับเข้าใจไหมคะ 그래서 이 예언의 말씀을 성령께서 내게 감동하실 때 이것이 마귀의 감동인지 성령의 감동인지를 우리가 분별해야 되는데 이 분별하는 방법은 오직 성경이라는 겁니다. ดังนั้นเมื่อเรารู้สึกว่าพระเจ้าตรัสกับเรานะคะเราต้องสังเกตดีๆว่าอันนี้มาจากพระเจ้าหรือมาจากมารซาตานแล้ววิธีการสังเกตหรือแยกแยะคือพระคัมภีร์ค่ะ 이해하셨습니까? เข้าใจไหมครับ 자, 요한계시록은 세 가지 형식으로 기록되어 있다고 그랬어요. วิวรณ์ถูกเขียนด้วยวิธี3แบบนะครับ 첫째 편지, 두 번째 예언, 세 번째 계시입니다. จดหมาย2การเผยพระวจนะ3พยากรณ์ 이 계시는 누구를 드러내고자 하느냐? 예수 그리스도를 드러내고자 함이에요. คำพยากรณ์นะคะเพื่อที่จะสำแดงพระเยซู 그래서 만약에 그 계시에
예수가 빠지면 절대 그 계시는 잘못된 계시입니다. ถ้าในคำพยากรณ์นะครับไม่มีพระเยซูหมายความว่าคำพยากรณ์นั้นไม่ถูกต้อง 그리고 예언에 예수가 빠지면 그 예언은 잘못된 예언이라는 거예요. แล้วในการโปรยพระวจนะนะครับถ้าไม่มีพระเยซูอันนั้นก็ไม่ถูกต้องนะครับ 자, 그런데 이 계시 안에 창세기에서부터 요한 계시록까지 이 66권을 읽다 보면 이 계시 안에 상징적인 표현이 있습니다. แต่เมื่อเราอ่านพระคัมภีร์66 เล่มนะคะก็จะมีเขียนไว้เป็นแบบสัญลักษณ์ 은유적인 표현이 있습니다. หรือเทียบไว้ 직접적인 표현을 쓰지 아니하고 직접적인 표현을 쓰지 아니하고 상징적인 표현, 은유적인 표현을 쓴다 이 말이에요. ไม่ได้เขียนตรงๆไว้นะคะแต่ว่าใช้วิธีสัญลักษณ์หรือว่าเทียบกับสิ่งอื่นไว้นะครับ 네. 다시 말합니다. 계시를 자 성경 66권을 읽다 보면 자 하나님께서 계시의 말씀을 주시는데 เมื่อเราอ่านพระคัมภีร์66 เล่มนะคะก็จะมีคำพยากรณ์ 어떤 계시는 직접적인 표현을 쓰지 않고 상징적인 표현, 은유적인 표현을 씁니다. แต่คำพยากรณ์นั้นบางที่เขาเขียนด้วยคำสัญลักษณ์ 그렇게 상징적이고 은유적인 표현을 쓸 때 그때 그걸 뭐라고 말하냐면 그것을 묵시라고 말하는 거예요. เขาเขียนด้วยคำสัญลักษณ์หรือว่าเทียบนะครับอันนี้เราเรียกว่าเป็นวรรณการแบบซ่อนความหมาย 이해하셨습니까? เข้าใจไหมคะ 되게 쉽게 가르치죠. รู้สึกสอนง่ายมากใช่ไหม 쉽게 가르치죠. สอนดีใช่ไหมสอนง่ายมากใช่ไหม 네. 내년에 한다고 하면 한 10사람씩 데려 여기 꽉 채워야 돼요. ถ้าปีหน้าอาจารย์มาสอนอีกครั้งหนึ่งนะครับต้องพาคนละ10 คนมานะครับต้องให้ห้องนี้เต็ม 아까 선교사님에게 내년 6월 7일 주간을 얘기했어요. เมื่อเช้าข้าพเจ้าก็ได้คุยกับอาจารย์ลิวว่าคงเป็นเดือนมิถุนาปีหน้านะครับ 올 사람 ใครจะมา 올 사람 ปีหน้าใครจะมา 안 올라고? 너무 길대요. 내년 1년 뒤는 너무 길다고. 내년 1년 후가 너무 길다고 제가 가을에는 미얀마하고 인도를 가야 돼요. เพราะว่าช่วงใบไม้ร่วงนะคะอาจารย์ต้องไปประเทศพม่าแล้วก็อินเดียครับ 그러니까 내년 6월밖에 시간이 안 돼요. ก็เลยมีเวลาแค่มิถุนาปีหน้านะครับ 올 사람 손들어. ใครจะมาบ้างครับปีหน้าใครจะมาบ้าง 올 분들은 여기 다 채워서 오셔요. งั้นทุกคนต้องพาเพื่อนๆมาให้ห้องนี้เต็มนะครับ 다음에 올 때는 요 오늘 못한 그 뒷부분 지금 오늘 여러분 이 지금 기간 동안 아주 기초만 말씀드린 거예요. ช่วงที่เราเรียนสัปดาห์นี้ข้าพเจ้าได้สอนแค่พื้นฐานเท่านั้น 다음에 와서는 큰 그림을 요한계시록에 대한 큰 그림을 다 이제 끝낼 겁니다. ถ้าครั้งหน้ามาสอนนะครับผมจะให้ภาพใหญ่ของวิวรณ์ให้จบนะครับ 저희 교회에서 월요일마다 목사님 사모님들이 모여서 세미나를 듣습니다. ที่คริสตจักรที่เกาหลีของข้าพเจ้านะครับทุกวันจันทร์ศิษยาภิบาลมาเรียนกับผม 강사는 접니다. ผู้สอนคือข้าพเจ้าเองนะครับ 요한계시록을 오전 1시간 반 동안 그리고 오후에 1시간 반 동안 강의를 했었습니다. สอนวิวรณ์ช่วงเช้า1 ชั่วโมงครึ่งแล้วก็ช่วงบ่าย1 ชั่วโมงครึ่ง 총 몇 시간을 강의를 했는가 계산해 봤더니 ก็ลองนับ 300시간을 강의했습니다. ลองนับดูว่าที่ผ่านมาสอนวิวรณ์มาทั้งหมดกี่ชั่วโมงคือรวมแล้ว300 ชั่วโมงนะครับ 그 300시간 중에서 정말로 필요한 엑기스만 가지고 큰 그림으로 여러분에게 말씀을 드릴 거예요. จาก300 ชั่วโมงนะครับครั้งนี้เอาแต่ที่สำคัญมาสอนให้กับพี่น้องคนไทย 저는 อยู่นะคะ 여러분과 얼굴이 다르고 미안해 얼굴은 비슷합니다. ก็อาจจะเราหน้าคล้ายๆกัน 아니 얼굴이 비슷합니다. 이것만 했지. เด้ 이거 봐요. 여러분 얼굴은 다르고 참 이렇게 다 해야 된다니까. 그러지 이게 통역을 여러분과 얼굴은 다르고 얼굴은 비슷합니다. 이걸 다 통역을 해야 내게 있는 이 실질적인 감정이 다 이 사람들에게 전달이 되는 거예요. 하고 싶은 것만 통역하는 게 아니고 내가 막 이 표현하는 막 이런 것도 다 이렇게 해야 이 감정이 다 드러나는 อา 거예요. จารย์บอกว่าต้องเปรความรู้สึกด้วยนะอย่างนี้
잊어버렸잖아. 뭐 할 얘기 하려고. ลืมแล้วว่าจะพูดอะไรลืมแล้ว 시계를 3개나 달라고? เอานาฬิกาอีก3อันเหรอ 자, 자 다시 이제 자 다시 갑시다. โอเคจะเริ่มใหม่นะคะ 자 그런데 이 요한 계시록은 실질적인 정확한 표현을 하자면 그러면 계시록이겠습니까? 묵시록이겠습니까? วิวรณ์นี้นะครับถ้างั้นถ้าเราจะบอกว่าเป็นบอกว่าคำพยากรณ์หรือว่าเป็นวรรณกรรมซ่อนความหมายครับเป็นคำพยากรณ์หรือไม่ก็เป็นวรรณกรรมที่ซ่อนความหมายไว้ 대답을 해줘 나한테. 묵시록이라는 거예요. ใช่ค่ะเป็นวรรณกรรมที่ซ่อนความหมายไว้นะครับ 자 그래서 이 묵시적인 표현으로 글을 써서 각 교회들에게 편지로 전달하는 거예요. ด้วยวิธีแบบนี้เขียนจดหมายแล้วก็ส่งให้กับคริสตจักรต่างๆแล้ว 자 그래서 이 편지글인 이 묵시록은 상징으로 기록되어 있기 때문에 이 상징을 해석하는 일에 반드시 네 가지의 원칙을 지켜야 된다고 말씀을 드렸습니다. ดังนั้นจดหมายนี้นะครับเขาใช้สัญลักษณ์ต่างๆ เขียนไว้แบบซ่อนความหมายใช่ไหมครับก็เลยเราต้องใช้4วิธีเข้าใจ 첫 번째 원칙은 역사 안에서 해석을 해야 돼요. 1คือประวัติศาสตร์ 두 번째는 언어 안에서 해석을 해야 돼요. 2คือภาษา 세 번째는 문화 안에서 해석을 해야 돼요. 3คือวัฒนธรรม 네 번째는 어디 안에서 해석을 해야 되죠? 4คืออะไรครับ 본문 안에서 해석을 해야 เนื้อ 돼요. หานะครับ 자 그런데 역사 안에서 언어 안에서 문화 안에서 본문 안에서 해석을 하려고 하는데 해석을 하기가 곤란해요. แต่เราพยายามเข้าใจด้วยวัฒนธรรม ภาษา แล้วก็ประวัติศาสตร์แล้วก็เนื้อหา แต่ก็รู้สึกเข้าใจยาก 그럴 때는 이 상징적인 이 표현에 대해서 어디 가서 그 의미를 찾아야 되느냐면 ดังนั้นเพื่อที่จะเข้าใจสัญลักษณ์ในที่นี่เราต้องหาความหมายได้ที่ไหน 구약 성경에서 그 의미를 찾아야 된다 이 말이에요. จากพันธสัญญาเก่าค่ะ 이해하십니까? เข้าใจไหมคะ 자 예를 들어서 한번 보십시다. จะยกตัวอย่างนะคะ 요한계시록 13장 1절을 한번 읽어보십시다. วิวรณ์บทที่13ข้อที่1เราจะอ่านด้วยกันค่ะวิวรณ์บทที่13ข้อที่1 2-3 และข้าพเจ้าเห็นสัตว์หลายตัวหนึ่งขึ้นมาจากทะเลมันมี10เขาและ7หัวและมีมงกุฎ10 อันอยู่บนเขาเหล่านั้นของมันและมีชื่อต่างๆที่บินประมาทพระเจ้า 자 여기 보면 바다에서 한 짐승이 올라오는데 ข้อนี้เขียนว่ามีสัตว์ตัวหนึ่งออกมาจากทะเลใช่ไหมคะ 그 짐승을 보니까 뿔이 10이래요. เขามี10เขา 머리가 7이래요. 7หัว 그러면 뿔이 10이고 머리가 7인 이 짐승은 도대체 무엇을 의미하는 것일까요? งั้นสัตว์ตัวนี้น่าจะหมายความว่าอะไรครับ ที่มี10เขา7หัว 자 오늘날 많은 사람들이 이 의미에 대해서 오늘날의 관점으로 해석을 합니다. หลายๆคนนะคะเขาพยายามเข้าใจเกี่ยวกับสัตว์นี้ด้วยมุมมองปัจจุบันนี้ 그래서 뿔이 10이고 머리가 7을 유럽 연합으로 이해하고 있어요. แล้วหลายๆทีเข้าใจว่าอันนี้หมายถึง EU นะ EU เข้าใจใช่ไหมคะยุโรปคนนะคะ 혹시 여러분 중에서 이 뿔이 10이고 머리가 7이 EU다라고 생각하는 사람은 ที่นี่ 손들어 보십시다. มีไหมคะว่าก่อนหน้านี้เข้าใจว่าสัตว์ตัวนี้หมายถึง EU เคยเข้าใจแบบนี้มาก่อนมีไหมคะ 그렇게 생각해 봤던 사람 손들어 มี 보시죠. ใครเคยคิดอย่างนี้มาก่อนไหมคะยกมือให้หน่อยครับ 그렇게
나는 그렇게 생각하진 않지만 그렇게 들어봤던 사람 손 들어 보셔요. แล้วอาจจะตัวเองไม่ได้เชื่ออย่างนั้นแต่ว่าเคยได้ยินเขาอธิบายว่าเป็นแบบนี้นะอย่างนี้มีไหมคะ 여러분, 자, 그러면 여러분 한번 생각해 보십시오. 여러분 오케이. 생각해 보십시다. ให้เราคิดด้วยกันนะครับ 유럽 연합이 처음에는 7개국으로 시작했습니다. EU เริ่มต้นจาก 7 ประเทศ 근데 진짜 머리가 7이니까 진짜 이 머리가 뿌리 열이고 머리가 7인 것 같아요. แต่พระคัมภีร์บอกว่า 7 หัวใช่ไหมคะก็เลยโอ้น่าจะคล้ายๆกันนะ 그러다가 나중에 8개 국가가 되고 10개 국가가 되고 지금 20개 국가가 훨씬 넘습니다. ตอนนี้เพิ่มเป็น 20 กว่าประเทศแล้วนะครับ 그러면 이것이 거짓말이라는 것이 들통이 나 있다 이 말이에요. งั้นแสดงว่าอันนี้เป็นคำโกหกใช่ไหมครับ 그래서 요한계시록은 오늘날의 시대적인 개념으로 이해하면 안 된다는 거예요. ดังนั้นเมื่อเราอ่านวิวรณ์เราดูด้วยมุมมองของปัจจุบันนี้ไม่ได้ 자, 그래서 뿌리 열이고 머리가 7이라는 이 내용의 이 짐승에 대해서 본문 안에서 역사 안에서 언어 안에서 이해를 해보려고 했더니 잘 모르겠어. ก็เลยพยายามเข้าใจสัตว์นี้ว่าจากประวัติศาสตร์วัฒนธรรมภาษาแล้วก็เนื้อหาพยายามเข้าใจว่าสัตว์นี้หมายความว่าอะไรแต่รู้สึกว่าเข้าใจยาก 그럼 어디로 가서 이해를 해야 된다고요? งั้นต้องกลับไปที่ไหนคะต้องไปหาที่ไหนกุยากเส 구약 성경으로 한번 가보자 이 말이에요. งั้นขอให้เราไปถึงพันธสัญญาเก่า 다니엘서 7장을 보겠습니다. ดาเนียลบทที่ 7 นะครับดาเนียลบทที่ 4절을 보십시다. 4절. 7 ข้อที่ 4 3절부터 보십시다. 3절부터. ดาเนียลบทที่ 4 ตั้งแต่ข้อ 3 นะคะ 3절 보십시다. 아, 그거 3절만 아, 읽어. 3절. 다니엘서 7장 커티 3절만 삼. 읽읍시다. ถ้าหาเจอแล้วขอให้เราอ่านนะครับ 1 2 3 자, 바다에서 난 지구를 한 바퀴 돌다 왔네. ดูว่าทุกคนหมุนโลกนี้รอบหนึ่งมานะ 바다에서 뭐가 올라왔대요? จากทะเลอะไรออกมาครับ 아이 대답 좀 해. 바다에서 뭐가 사자와 올라왔대야? 같은 것 사자와 같은 것 아니 3절만 읽으라고 그랬더니 아. 어디까지 읽은 게 도대체? 제가 한 말을 커티삼이랑 3절 4절로 이해했나 봐요 3절만 읽어. 3절만 읽어. อ่าน 3절만. แค่ข้อ 3 ค่ะอ่านแค่ข้อ 3 นะครับ네 마리 자, 바다에서 짐승이 올라왔는데 이 짐승이 내 짐승이래요. จากทะเลมีสัตว์ออกมาแต่4 ตัว 자, 4절을 읽읍시다. 내 헬로. 짐승의 종류를 한번 보십시다. 내 อ่าน 짐승. ข้อที่ 4 ต่อนะครับ 4절을 보세요. ข้อที่ 4 4절 시작. 자, 여기 보니까 첫 번째 짐승은 사자처럼 첫 번째 사자인데 독수리 날개를 가졌대요. เขาบอกว่า1คือเหมือนสิงโตแต่ว่าเขามีปีกเหมือนนกอินทรีใช่ไหมคะ 거두절미하고 사람처럼 이렇게 서 있대. แล้วบอกว่า 두 발로 서 있대요. ยืนด้วย2 ขาเหมือนมนุษย์ 자, 두 번째 짐승을 보십시다. แล้วสัตว์ที่ 5절의 말씀을 보세요. 2นะครับข้อที่ 두 번째 짐승 5절 5 1 시작. 2 3แล้วมีสัตว์อีกตัวหนึ่งเป็นตัวที่ 2เหมือนหมีมันขยับตัวข้างหนึ่งขึ้น มีกระดูกซี่โครง3 ซี่อยู่ในปากของมันระวังซี่ฟันมีเสียงบอกมันว่าจงลุกขึ้นเกิดเนื้อให้มาก 자, 그러면 두 번째 짐승으로 등장하는 그 동물은 뭐예요? ๆสัตว์ที่ 2เขาบอกว่าอะไรครับคม 곰이라 이 말이에요. 세 번째 짐승을 보십시다. 티 삼, 6절을 나가. 보십시다. 6절. ข้อที่ 6 ค่ะ1 2 3
ต่อจากนั้นข้าพเจ้าได้มองดูนี่แน่สัตว์อีกตัวหนึ่งเหมือนเสือดาวบนหลังมีปีกบนปีกสัตว์นั้นมีหัวสี่หัวและอำนาจปกครองถูกมอบให้มัน 세 번째 짐승은 표범이 나오는데 표범의 머리가 몇 개래? เขาบอกว่าสัตว์ที่สามเสือดาวใช่ไหมคะเขามีหัวกี่หัวครับ เด็ด 표범의 머리가 넷이라 이 말이에요. 그 다음에 네 번째 짐승을 보십시다. 사티. 시작. สี่ต่อมานะคะหนึ่งสองสาม 7절 시작. ต่อจากนั้นในนิมิตเวลากลางคืนข้าพเจ้าได้เห็นสัตว์ตัวที่สี่มันร้ายกาจน่ากลัวและแข็งแรงยิ่งหนัก มันมีฟันเล็กขึ้นมามันกินและหักเป็นชิ้นๆเล็กที่มันต้องต่างกับสัตว์อื่น 자, 여기 보니까 무섭고 놀라운 짐승이래요. แค่เขาบอกว่าเป็นสัตว์ที่น่ากลัว 그런데 그 머리에 뿔이 10개가 있대요. แต่บนหัวนั้นมี10เขา 자, 그러면 여기 사자는 우리가 이제 이것을 뭐 자세하게 설명할 수는 없고 자세하게 설명은 할 수 없고 결론만 말씀드릴게요. งั้นสิ่งตัวที่นี่นะครับตอนนี้อาจจะเวลาไม่พอที่จะอธิบายละเอียดแต่ว่าจะบอกแค่ 사자는 바벨론을 의미합니다. คำสรุปให้นะครับสิง 곰은 โตหมายถึงบาบิโลน 곰은 바사를 의미합니다. หมีหมายถึงบาซา 표범은 그리스 헬라 그리스를 말해요. เสือดาวหมายถึงกรีก 여러분 그리스의 알렉산더 대왕이 바사를 무너뜨렸어요. กรีกนะคะมีกษัตริย์คนหนึงแล้วเขาไปโจมตีภาษาให้ล้มเหลว 그리고 10년 ปาซาหรือปาชาไหมคะภาษาไทยปาชา 그리고 이 알렉산더 대왕이 군대를 이끌고 10년 동안 그 땅을 그 영토를 넓히는 전쟁을 일으키는데 인더스 강까지 아이 좀 조용히요. ก่อนนะคะฟังก่อนนะคะ 아, 나 좀 설교 좀 합시다. ผมเทศนาก่อนนะฟังก่อน 지금 막 이렇게 이제 그 마음과 생각에서 어떤 설교로 지금 이어갈까 막 이 신경이 막 곤두서기 때문에 여러분들이 떠들으면 이게 흐트러져 생각이. ตอนนี้กำลังจดจ่อว่าจะพูดอะไรต่ออย่างนี้นะครับแต่ถ้าพวกเราเสียงดังก็เดี๋ยวลืม 물어보는 것만 대답해 주세요. ขอตอบแค่เฉพาะที่เราถามนะครับ 알았슈? เข้าใจไหมครับ 네. 어디까지 얘기했을까요? อเล็กซานเดอร์วังอีก 자, 알렉산더 대왕이 10년 동안 수많은 군대를 동원해서 인도의 인더스강까지 점령을 해요. กษัตริย์อเล็กซานเดอร์ซึ่งเป็นกษัตริย์ของประเทศกรีกนะคะเขาไปโจมตีประมาณ10 ปีจนกว่าไปถึงแม่น้ำอินดัสนะครับ 자, 그런데 10년 동안 고향을 떠났던 군인들이 어떤 병에 걸립니다. แต่พวกทหารที่เขาได้ออกจากบ้านเกิดของตัวเองประมาณ10 ปีเขาเริ่มมีโรค 그 병은 바로 향수병이에요. เป็นโรคที่คิดถึงบ้านเกิดนะครับ 고향이 생각나요. เขาคิดถึงบ้านเกิดมาก 어머니가 생각나요. ๆ คิดถึงคุณแม่ 저 아내가 생각나요. คิดถึงภรรยา 자식들이 คิดถึง 생각나요. ลูก 그래서 그 향수병에 젖어 있는 거예요. ๆ ก็เลยเขาได้ติดโรคนี้ 알렉산더 대왕이 군인들의 그 모습을 보고 인더스 강 유역까지 점령을 한 다음에 다시 고국으로 돌아갑니다. ก็เลยกษัตริย์อเล็กซานเดอร์เห็นว่าสภาพทหารเป็นแบบนี้นะครับเขาก็เลยตัดสินใจกลับมา 역사적인 기록에 의하면 알렉산더 대왕이 고국으로 돌아가다가 열병에 걸려서 죽었다고 나와요. ตามประวัติศาสตร์นะครับตอนที่กษัตริย์อเล็กซานเดอร์กลับมานะครับเขาเจอโรคสักอย่างหนึ่งแล้วก็ตาย 알렉산더 대왕이 죽었으니 그럼 그리스는 누가 지배를 해야 가사. 될까요? ตายแล้วอย่างนั้นกรีกใครจะเป็นคนที่ปกครองต่อไป 알렉산더 그 대왕의 아들이 점령한 것이 아니라 ไม่ใช่ลูกชายของกษัตริย์อเล็กซานเดอร์เป็นต่อนะคะ 알렉산더 밑에서 함께 세상을 지배하고 점령하면서 전쟁을 일으켰던 4명의 왕이 권력 다툼을 하더라 이 말이에요. ก็อยู่มีคนอยู่ใต้อเล็กซานเดอร์4 คนที่เขาปกครองมาด้วยกันนะคะเขาล้อมสู้กัน 그래서 그리스의 나라가
네 개의 나라로 쪼개지는 겁니다. ก็เลยหลังจากนั้นกรีกแบ่งเป็น4ส่วนนะครับ 이해하셨어요? เข้าใจไหมครับ 그래서 여기 다니엘서 7장, 그래서 여기 다니엘서 7장 6절에 보면 이 그리스가 표범 같은데 그 표범을 보니까 머리가 넷이라고 하는 말씀이 나오는 겁니다. ก็เลยถ้าเราอ่านดาเนียลบทที่7ข้อที่6นะครับที่นี่มีสัตว์เหมือนเสือดาวแต่เขามีหัว4หัว 이해하셨어요? เข้าใจไหมคะ 자, 네 번째 짐승은 무섭고 놀라운 짐승이래요. แล้วสัตว์ที่4เขาบอกว่าเป็นสัตว์ที่น่ากลัว 그리고 뿔이 열이래요. แล้วก็มี10เขา 자, 그러면 첫 번째 짐승부터 네 번째 짐승까지 머리가 몇 개인가를 세보십시다. งั้นลองให้เรานับดูว่าตั้งแต่สัตว์ที่1ถึงสัตว์ที่4มีหัวกี่หัว 시작. 하나, 1 둘. 2 아, 좀 너무 조용하잖아 또. มันก็เงียบเกินไปแล้ว 따라해. เมื่อให้ทำก็ทำด้วยกัน 자, 머리가 하나, 1 둘, 2 셋, 3 넷, 4 다섯, 5 여섯, 6 일곱이라 이 말. 7นะคะ 아하, 그러면 여기 지금 머리가 여기 짐승 중에서 머리가 일곱이라고 할 때 어떤 의미를 가지고 있는가를 봤더니 하나님의 백성인 이스라엘 백성들을 결박하고 괴롭히고 고통스럽게 하는 이 나라, 다시 말하면 세상을 의미하더라 이 말이에요. ดังนั้นคำว่า7หัวนะคะหมายความว่าอะไรคือหมายถึงประเทศต่างๆที่ทำร้ายอิสราเอลหรือว่าทำให้คนในพระเจ้าลำบากมาก่อน 이해하셨어요? หมายถึงโลกนะครับเข้าใจไหมคะ 바벨론이 하나님의 백성인 유다를 70년 동안 식민지 생활했어요. บาบิโลนนะคะยึดครองยูเดียประมาณ70 ปี 바사가 남유다를 또 식민지 생활하게 했어요. ปัชชาก็เหมือนกันนะคะก็ยึดครองยูเดียใต้นะคะ 역시 그리스가 네 개의 나라로 쪼개졌다고 그랬어요. แล้วกรีกนะคะบอกว่าแบ่งเป็น4ประเทศ4ส่วนใช่ไหมครับ 저 소아시아 지역과 저 유럽 지역, 소아시아 지역과 저 유럽 지역이 두 개로 쪼개졌어요. เอเชียน้อยกับยุโรปแบ่งเป็น2ส่วน 그리고 시리아 지역과 이집트 지역 이렇게 두 개로 큰 나라가 나뉘어졌어요. แล้วแบ่งซีเรียส่วนหนึ่งแล้วก็อียิปต์ส่วนหนึ่งแบ่งเป็นอย่าง 요 นี้นะคะ 사이에 이스라엘 땅이 있어. 이스라엘 땅. ระหว่างซีเรียกับอียิปต์นะคะมีพื้นที่ของอิสราเอล 이 이스라엘 땅을 기준으로 해서 위쪽을 이 셀루쿠스 왕조라고 그래요. ก็ข้างบนของอิสราเอลนะครับเราบอกว่าเป็นอาณาจักรของเซลูคุสนะครับ 이 이스라엘을 기준으로 해서 밑에 이집트 지역을 프톨레미 왕조라고 그래요. แล้วข้างล่างตรงนี้บอกว่าเป็นราชการพุโลเรมีนะคะ พุทโเลมี 자, 지금 여기 이 유대인들은 셀루쿠스 왕조와 프톨레미 왕조 사이에서 샌드위치처럼 괴롭힘을 당하는 거예요. ตอนนี้อิสราเอลอยู่ระหว่างสองราชการนี้แล้วก็ถูกคมเหงอยู่เหมือนแซนด์วิชนะครับ 세 번째 이 로마 제국이 남유대인들을 통치하면서 고통스럽게 해요. แล้วโรมอาณาจักรโรมก็ยึดครองยูเดียใต้นะครับ 자, 그러면 머리가 일곱이라고 하는 나라는 어떤 나라를 의미한다 이 말이에요. ดังนั้นประเทศที่บอกว่าเป็นหัว7หัวนะคะหมายถึงประเทศไหน 그럼 이 일곱 개의 나라는 무엇을 말하느냐면 อย่างนั้น7หัวนั้น 이 세상을 지배하는 그 패권, 이 세상을 지배하는 패권이 바뀐다 이 말이에요. 나라들의 패권이 바뀐다 이 말이에요. มันหมายถึงอำนาจต่างๆค่ะเพราะว่าประเทศที่แข็งแรงหายไปแล้วก็มีอีกประเทศหนึ่งเกิดขึ้นใช่ไหมคะอำนาจของโลกนี้เปลี่ยนไปเรื่อย 이스라엘을 기준으로 해서 세상의 패권을 잡았던 나라가 바벨론이에요. ๆถ้ามองตามอิสราเอลนะครับในสมัยนั้นประเทศที่มีอำนาจมากที่สุดคือบาบิโลน 다시 이스라엘을 기준으로 해서 바벨론이 무너졌어도 이스라엘을 기준으로 해서
패권을 잡고 있는 나라가 바사예요. แล้วเมื่อบาบิโลนล้มเหลวนะครับต่อไปอำนาจก็ไปที่ปัจฉานะครับ 바사가 무너졌어도 이스라엘을 기준으로 해서 패권을 잡는 나라가 어떤 나라입니까? แล้วหลังจากปัจฉานะครับต่อไปอำนาจไปที่ไหนครับคริสต์ 그리스예요. 그리스가 무너졌어도 이스라엘을 하나님의 백성을 기준으로 해서 패권을 잡고 있는 나라는 로마라 이 말이에요. แล้วถ้ามองตามมาตรฐานของอิสราเอลนะครับหลังจากกรีกอำนาจไปที่อาณาจักรโรม 여러분 이 말은 절대 이 세상은 어떤 나라든지 기독교 국가가 될 수 없음을 말해주고 있는 거예요. ดังนั้นอันนี้หมายความว่าในโลกนี้ประเทศไหนก็ตามไม่สามารถเป็นประเทศของศาสนาคริสต์ได้ 여러분 이 우리 하나님의 백성인 나와 여러분들은 세상의 패권이 다 바뀌는 가운데서도 그 세상에서 샌드위치처럼 존재하는 그 존재들이 우리 하나님의 사람들이에요. ชนชาติของพระเจ้าเหมือนเรานะคะถึงแม้ว่าอำนาจของโลกนี้เปลี่ยนไปเรื่อยๆแต่ว่าเราก็อยู่เหมือนแซนด์วิชอยู่อย่างนั้นนะครับ 그래서 이 세상에 의해서 이스라엘 하나님의 백성이 고통을 당하고 이 세상에 의해서 하나님의 백성이 괴로움을 당합니다. ดังนั้นเพราะโลกนี้นะครับชนชาติของพระเจ้าก็ถูกความยากลำบากนะคะ 하나님의 백성이 세상 나라에 의해서 고통을 당하는 이유는 둘 중에 하나예요. มีสองเหตุผลที่ประชาชนของพระเจ้าถูกข่มเหงหรือถูกความยากลำบากเพราะโลกนี้นะครับ 하나는 하나님의 백성이 죄를 범했을 때 하나님께로 돌아올 수 있도록 세상을 통해서 하나님께서 환난을 주어요. หนึ่งคือเพราะได้ทำบาปเพราะเขาทำบาปก็เลยพระเจ้าอยากให้เขากลับมาหาพระเจ้า 하나는 이 하나님의 백성이 하나님 말씀대로 살기 때문에 하나님 말씀대로 살기 때문에 그 말씀대로 살지 못하도록 세상이 회방하기 때문에 환난을 당해요. อีกเหตุผลหนึ่งนะคะเพราะว่าประชาชนของพระเจ้าใช้ชีวิตตามพระคำของพระเจ้าโลกนี้เห็นว่าเขาใช้ชีวิตแบบนี้ก็เลยเขาไม่อยากให้ใช้ชีวิตแบบนั้นก็เลยมาโจมตี 여러분 예수님을 제대로 믿으면 반드시 환난과 핍박을 피할 수 없습니다. ถ้าเราเชื่อพระเจ้าอย่างถูกต้องนะคะเราหลีกเลี่ยงความยากลำบากในชีวิตเราไม่ได้ 여러분 꼭 예수님 때문에 환난과 핍박을 받을 수 있는 여러분들이 되셔요. ขอพระเจ้าให้ขอพระเจ้าอวยพรให้ทุกท่านที่นี่เจอความยากลำบากเพราะเราเชื่อพระเยซูอย่างถูกต้อง 자, 그럼 여기 열불에 관해서 나옵니다. อย่างนั้นในนี้นะคะก็พูดถึง10เขา 열불의 의미가 뭘까요? 10เขาหมายความว่าอะไร 여기 지금 이 10이라는 자, 10으로 해석이 됐죠. 번역이 됐죠. 10으로. ในนี้ก็เขียนว่า10ใช่ไหมคะ 헬라에서는 ที่ฐานเยอ 열인데 열 10인데 헬라에서는 열 10인데 10 맞죠? ในข้อนี้เขียนว่า10ใช่ไหมคะข้อที่7맞아요. 자, 성경을 보면 이스라엘 백성들이 숫자를 통해서 어떤 상징적인 표현을 하는 부분들이 굉장히 많습니다. ถ้าเราอ่านพระคัมภีร์ชนชาติอิสราเอลใช้หมายเลขให้เป็นสัญลักษณ์ต่างๆค่ะ 요한계시록을 보면 7이라는 수가 많이 등장해요. ถ้าเราอ่านวิวรณ์เราเห็น7บ่อยๆใช่ไหมครับ 요한복음을 읽어봐도 7이라는 숫자의 개념을 가지고 사도 요한이 요한복음을 기록했어요. แล้วในพระธรรมยอห์นก็เหมือนกันนะครับยอห์นชอบใช้หมายเลข7 일곱 교회, 7คริสตจักร 일곱 인, และ7 일곱 ตรา 나팔, 7เตร 일곱 대접. แล้ว7ชาม 7이라는 숫자를 많이 표현했어요. ก็ใช้7บ่อย 그리고 요한복음을 보면 예수님께서 행하신 이적의 사건이 나와요. ๆแล้วในยอห์นนะคะก็มีการมหัศจรรย์ของพระเยซู 예수님께서 행하신 이적의 사건이 굉장히 많습니다. ก็มีการอัศจรรย์ที่พระเยซูทำหลายๆเหตุการณ์ใช่ไหมคะ 그런데 요한복음을 보면 예수님께서 행하신 이적의 사건이 몇 개가 기록이 되었을까요? 몇 개가 기록이 되었을까요? คิดว่าในหนังสือยอห์นนะคะเขาเขียนการอัศจรรย์ของพระเยซูทั้งหมดกี่เหตุการณ์ครับ 7개가 기록이 되었어요. 7ค่ะ 자, 예수님이 누구이신가에 대해서 요한복음 증거하고 있어요. เพ
เพราะว่าพระธรรมยอห์นนะคะเขาพูดถึงว่าพระเยซูเป็นใคร 나는 포도나무다. เราเป็นเถาอางุ่น 나는 부활이다. เราเป็นการ 나는 รื้อ 생명이다. ฟื้นใหม่เราเป็นชีวิต 이렇게 예수님 자신을 비유적으로 설명해서 헬라어로 에고 에이미라고 그러는데 그 에고 에이미를 통해서 자기 자신을 표현한 것이 몇 가지가 나올까요? พระเยซูเทียบตัวเองกับบางสิ่งบางอย่างถ้าเป็นภาษากรีกอันนี้เรียกว่าเป็นเอโกเอมีนะคะพระเยซูเทียบตัวเองกับสักอย่างหนึ่งแล้วพยายามอธิบายตัวเองคิดว่ามีทั้งหมดกี่อันคะที่พระเยซูเทียบแบบนี้ 7가지가 나오는 거예요. 7ค่ะ 자, 예수님을 증거하는 이가 있대. ก็มีผู้หนึ่งที่เป็นพยานสำหรับพระเยซู 성경이 예수님을 증거해요. พระคัมภีร์ก็พยานพระเยซู 예수님 자신이 예수님을 พระเยซู 증거해요. เองด้วย 하나님 아버지가 예수님을 และ 증거해요. พระบิดา 성령님이 예수님을 증거해요. พระวิญญาณบริสุทธิ์ 예수님이 행하신 일이 예수님을 การอัศ 증거해요. จรรย์ต่างๆของพระ 이렇게 เยซู 예수님을 증거하는 것이 몇 가지가 나올까요? สิ่งต่างๆที่พยานถึงพระเยซูคิดว่าจะมีกี่อันครับ 7가지가 나온다 이 말이에요. 7อัน 자, นะคะ 그래서 성경을 보면 숫자를 통해서 어떤 상징적인 표현을 이 숫자를 통해서 상징적으로 표현하는 형식이 많이 있어요. ก็เลยถ้าเราอ่านพระคัมภีร์นะครับด้วยหมายเลขเขาพูดถึงสัญลักษณ์บางสิ่งบางอย่างอยู่ 이 형식, 이 방식을 게마 트리아 방식이다 이렇게 말해요. วิธีนี้เรียกว่าเกมาทริยานะครับ 이 7이라는 수는 완전수를 의미합니다. 마일렉- 자, 히브리인들에게 7이라는 수는 완전수를 의미합니다. สำหรับคนฮิบรูนะคะหมายเลข7มีความหมายว่าสมบูรณ์ 자, 그래서 이 7이라는 숫자에 맞춰서 7인이든 7표적이든 7나팔이든 무슨 예수님이 뭐 누구시냐라고 해서 7가지로 표현했던 이 7가지로만 표현하면 그 설명이 완벽하다는 거예요. ก็เลยเมื่อเขาอธิบายเกี่ยวกับพระเยซูนะคะเขาก็ใช้หมายเลข7หลายๆที่เหตุการณ์หรือว่าชามหรือว่าเตรอะไรต่างๆ ด้วยหมายเลข7เพื่อที่จะแสดงออกว่าพระเยซูเป็นผู้ทรงสมบูรณ์นะครับ 이해하셨어요? เข้าใจไหมครับ 자, 그러면 자, 예를 들어서 또 2라는 수가 있어요. ดังนั้นยกตัวอย่างอีกว่ามีหมายเลข2นะครับ 히브리인들에 있어서 2라는 수는 증인의 수예요. สำหรับคนฮิบรูหมายเลข2มีความหมายว่าเป็นพยาน 그래서 이 게마트리아 방식에 대해서 이해를 해야 요한계시록을 또 이해할 수 있는 부분이 있어요. ก็เลยด้วยวิธีเกมาทริยาเราต้องเข้าใจวิวรณ์จะได้รู้จักความหมายแท้จริงนะครับ 요한계시록 11장에 보면 두 감람나무, 두뭐 촛대, 두 증인에 대해서 나오죠. ยอห์นวิวรณ์บทที่11นะคะเขาก็จะพูดถึงอะไรที่222อย่างนี้นะครับ 그 이의 개념은 바로 증인의 개념이에요. เพราะว่าเขาอยากจะพูดถึงพยาน 자, 그러면 10의 개념은 뭐냐? อย่างนั้น10หมายความว่าอะไร 10의 개념은 많음의 개념이에요. หมายความว่าเยอะๆนะครับ 그럼 10 보면 많다라고 하는 개념을 가지고 있는 거예요. ถ้าดูหมายเลข10นะคะเขาอยากจะบอกว่าเยอะมาก 자, 그래서 다윗이 골리앗을 때려 죽였을 때, 다윗이 골리앗을 물맷돌로 쳐 죽였을 때 ๆ ดังนั้นเมื่อดาวิดฆ่าโกลิอัต 여인들이 뭐라고 외치죠? เมื่อผู้หญิงเห็นสิ่งนี้เขาร้องว่ายังไงครับ 사울이 죽인 자는 천천이라고 그랬어요. คนที่กษัตริย์ซาอูลฆ่าคือพัน 천천의 의미는 많고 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 많다의 개념이에요. พันหมายความว่าเยอะมากเยอะมากเยอะมาก 많고 많고 많은데 또 많고 많고 많다는 의미라 이 말이에요. 천천. เพราะว่า13คูณ3ใช่ไหมคะก็เลยเยอะเยอะเยอะนะครับ 굉장히 많다는 거예요. เยอะมาก 그래서 여기 10뿔이라고 하는 것은 딱 10개의 어떤 뿔을 말하는 것이 10개의 뿔을 말하는 것이 아니라 많은 뿔을 의미한다 이 말이에요. ๆก็เลยคำว่า10เขาไม่ได้บอกว่ามีเขา10ชิ้นจริงๆนะครับก็หมายถึงมีเขาเยอะมาก 이해하셨어요? เข้าใจไหมคะ 에? เข้าใจไหมคะ 아니 얼굴이 그냥 너무 막 이래서 설교를 집중해서 들어서 그런 건지 아니면 나를 잡아먹으려고 하는 건지 เพราะว่าหน้าตาแต่ละคนอย่างนี้ก็เลยตั้งใจฟังหรือว่าอะไรยังไง너무 집중해서 열심히 너무 집중해서 자 그러면 자
열에 대해서는 이 한 번 또 기회를 주면 또 떠드네. ถ้าให้โอกาสก็รอบคุยกันอีกใช่ไหม 여보시, 아이, 하이, 헤이, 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 헤이. 자, 야 과자 좀 하나 갖다 줘라. 과자 좀. 아이 เอา 참. ขนมมาให้หน่อยนะ 이따. เชิญค่ะ 지금부터 여러분이 묘기를 보시겠습니다. ต่อไปเราจะดูการแสดง 과자를 콧구멍으로 먹는 쇼를 보겠습니다. กินขนมด้วยจมูก 들어가셔. เชิญค่ะ 아니 오늘은 머리를 또 이상하게 뭐 아주 머리를 이쁘게 하고 왔네. ผมวันนี้ก็ทำมาสวยมากนะคะทำผมสวยมาก 이건 몇 시간 걸렸어? 4시간? เดซิก 4시간 걸렸어. 어제는 머리 하는데 24시간 เมื่อวาน 걸렸는데 บอกว่า 24 ชั่วโมง 24시간 걸린 걸 순식간에 해치워버리고 다시 4시간을 동안 말아버렸어요. แล้วทำไมเป็น 4 ชั่วโมงใช่ไหมคะ 나는 이 머리 하는데 30초 걸렸어. อันนี้ผมใช้เวลา 30 วินาทีนะครับที่ทำผม 자 그러면 뿔의 의미가 뭐냐 이 말이에요. อย่างนั้นเขาหมายความว่าอะไรเขา 자 머리가 7의 의미를 아까 다니엘서에서 우리가 이해했죠. เกี่ยวกับ7หัวเราเข้าใจพันทางดาเนียลใช่ไหมครับ 그러면 뿔의 의미는 도대체 뭐냐 이 말입니다. อย่างนั้นเขาหมายความว่าอะไร 이것도 우리가 구약에 가서 한번 찾아보십시다. อันนี้เราก็หาความหมายจากพันธสัญญาเก่าได้นะครับ 스가랴서 1장을 보십시오. เซคาริยาบทที่1ค่ะเซคาริยาบทที่1 자 여기 1장을 찾아놓고 저를 보십시다. เปิดไว้แล้วก็มองข้าพเจ้านะครับ 자 스가랴서는 เซคาริยา 스가랴서는 어떤 말씀이냐면 เป็นพระคำแบบไหน 남유다인들이 바벨론 포로에서 70년 동안 고생을 하다가 다시 돌아와요. ก็คนยูเดียใต้นะครับเขาถูกจับไปเป็นเฉลย70 ปีแล้วก็กลับมา 자 돌아와서 수룹바벨이 1차 포로에서 귀환하면서 예루살렘에 돌아와 봤더니 성전이 완전히 파괴가 된 겁니다. แล้วเมื่อเขากลับมาแล้วก็ดูพระวิหารถูกพังหมดแล้ว 그래서 1차로 돌아온 이 유대인들과 함께 뜻을 모아서 성전을 건축해요. แล้วกับคนที่กลับมารอบที่1นะคะเขาสร้างพระวิหารใหม่ 성전을 건축하는데 수많은 사람들에 의해서 방해를 받는 거야. เมื่อสร้างพระวิหารใหม่นะคะมีคนรบกวนเยอะมาก 그래서 성전이 15년 동안 성전을 짓다가 중단이 됩니다. ๆ ก็เลยสร้างใหม่15 ปีแต่ว่าต้องหยุด 그때 하나님께서는 학개와 스가랴 선지자를 통해서 성전을 다시 짓도록 종용을 해요. ก็เลยพระเจ้าส่งใช้ฮักกายและก็เสคาริยาดุลใจให้รอบใหม่ 성전을 다시 짓도록 다그친다 이 말이에요. ก็ดุลใจว่ารอบใหม่เถอะ 그때 하나님께서 이제 이 남유대인들에게 이제 성전을 재건해야 할 것을 말씀하신 그 선지자 중에 하나가 스가랴라 이 말이에요. ก็เลยพระคำเสกาลิยานะคะเป็นคำดุลใจจากพระเจ้าที่ให้เริ่มต้นสร้างพระวิหารใหม่นะคะ 그 개념을 가지고 스가랴서 1장 18절을 보십시다. งั้นด้วยเบื้องหลังแบบนี้นะครับให้เราอ่านดูบทที่1ข้อที่18ค่ะเสคาริยาบทที่1ข้อที่18 1 2 3ข้าพเจ้าเงยหน้าขึ้นและเห็นดิเนมีเขาสัตว์ 내가 눈을 들어본 즉 뭐가 보인대요? เขาบอกว่าเห็นอะไรครับ 내 뿔이 보여요. 내 뭐가 เด 보인대? เกปุล 내 뿔이 보인대. 그러면 미 내 씨 뿔이라고 가오? 할때 내 뿔의 개념이 뭐냐면 ดังนั้นเขานี้หมายความว่าอะไร 자 이때 당시 스가랴는 언제적 사람이냐면 이
스가랴서 1장 18절이에요. 아직까지 못 찾은 사람이 있어요. เซคาริยาบทที่1ข้อที่18นะคะทุกคนหาเจอแล้วใช่ไหมครับ 예. 자, 이 스가랴는 언제적 사람이냐면 바벨론 포로에서 70년 동안 고생을 하다가 다시 바사 제국 때 예루살렘으로 돌아왔던 선지자라 이 말이에요. ก็เซคาริยาเป็นผู้พยากรณ์ที่เขาถูกจับไปเป็นเฉลยตั้งด่านใช่ไหมคะแล้วก็ได้กลับมา 그 스가랴에게 하나님께서 환상으로 보여주시는 말씀이에요. พระเจ้าทรงตรัสกับเขาด้วยนิมิตนะครับ 스가랴서는 하나님께서 스가랴에게 8가지의 환상을 보여주시는 말씀입니다. เซคาริยาคือพระเจ้าเปิดเผยกับเขาด้วยนิมิตเป็ดนิมิตนะค 자, รับ 넷불이 보인다는 것은 첫째 이 넷불은 어느 나라를 말하냐면 바벨론을 의미합니다. สี่เขาหมายถึงสี่ประเทศหนึ่งบาบิโลน 바사를 의미해요. แล้วปัชชา 그리스를 의미해요. กรีก 로마를 의미해요. แล้วโรม 아까 다니엘서에서는 이것을 구체적으로 해서 그리스를 네 개의 나라로 나눴어요. ก็ในพระคัมภีร์ดาเนียลนะครับเขาก็พูดละเอียดกว่านี้กรีกเป็นสี่หัวอย่างนี้ใช่ไหมครับ 여기 그러면 넷불 아까 넷이자 아까 여기 아까 저 어디야 그 저 요한계시록 저 다니엘서 7장에 보면 10불이 나왔어요. พระธรรมดาเนียลเราก็เจอ10เขาใช่ไหมคะ 이 열은 여러 나라 많은 나라를 의미한다고 그랬어요. แล้ว10หมายความว่ามากมายเยอะๆอย่างนี้นะครับ 그 뿔의 개념은 무엇인가를 우리가 이해하기 위해서 지금 스가랴서를 읽습니다. แล้วเพื่อที่จะเข้าใจว่าดังนั้นเขาหมายความว่ายังไงก็เลยเราตอนนี้เปิดเซคาริยานะครับ 여기 네 뿔은 바벨론, 바사, 그리스, 로마를 의미합니다. สี่เขาที่นี่หมายถึงบาบิโลนปัชชากรีกแล้วก็โรม 이 뿔은 도대체 어떤 뜻을 가지고 있는가를 보십시다. แล้วเขานี้มีความหมายว่ายังไง 19절을 보셔요. ข้อ19ค่ะ 19절 시작. ข้าพเจ้าจึงถามทูตสวรรค์ที่สนทนาอยู่กับข้าพเจ้าว่าเหล่านี้คืออะไร 자, 이 뿔은 뭐래요? 이 뿔은 뭐래? เขาตอบว่าเขานี้คืออะไรครับ 유다와 이스라엘과 예루살렘을 해친 뿔이래. เป็นคาวิดใช่ไหมคะคาวิดยูดาห์อิสราเอลและเยรูซาเล็มให้กระจัดกระจายไป 뿔은 하나님의 백성을 해친 뿔이라 이 말이에요. เขาหมายความว่าเป็นสิ่งที่ทำให้ประชาชนของพระเจ้ากระจายไป 그래서 바다에서 짐승이 한 마리가 올라오는데 머리가 7이요 뿔이 10이라는 개념의 뜻이 무엇이냐면 ดังนั้นสัตว์ที่ออกมาจากทะเลมี10หัว7เขาหมายความว่า 유럽 연합을 말하는 것이 아닙니다. ไม่ได้พูดถึง EU นะครับ 하나님의 백성을 괴롭히는 세상의 세력을 말하는 거예요. เป็นอำนาจของโลกนี้ที่ทำร้ายกับพวกชนชาติของพระเจ้า 다시 말해요. 7개의 짐승은 뭘 말합니까? 7สัตว์หมายความว่าอะไรคะ 하나님의 백성을 괴롭히는 나라를 말해요. 7สัตว์ดารา 나라. 7ประเทศนะครับที่ทำร้ายกับคนของพระเจ้า 10뿔은 무엇이냐? 네. 하나님의 백성을 괴롭히는 수많은 권세자들을 말한다 이 말이에요. 10เขาหมายถึงคนที่ทำร้ายอำนาจต่างๆที่ทำร้ายนะครับ 그래서 이 세상에서 그리스도인들이 살 때는 이 세상의 나라와 이 세상의 권세자들에 의해서 예수 믿는 사람들이 핍박받게 되어 있다 이 말입니다. ก็เลยเมื่อคนของพระเจ้าดำเนินชีวิตนะครับก็โดยอำนาจของโลกนี้และผู้ที่อยากจะทำร้ายคนของพระเจ้าเราโดนข่มเหงแน่นอน 여러분들이 하나님 말씀대로 신앙생활 하면 예수의 분명한 증거를 갖기만 하면 여러분은 핍박받을 수밖에 없어요. ถ้าเราเชื่อพระเจ้าอย่างแท้จริงแล้วดำเนินชีวิตตามพระคำนะคะเราคงต้องโดนข่มเหง 이것이 영적인 권세예요. 이것이 영적인 논리예요. นี่คือหลักการไฟวิญญาณค่ะ 여러분 예수 믿는 하나님의 자녀들은
세상 나라와 세상 권세에 의해서 핍박받을 수밖에 없다 이 말이에요. ลูกของพระเจ้านั้น เพราะอำนาจของโลกนี้คงจะต้องโดนข่มเหง 그래서 하나님께서 주기도문을 통해서 약속한 말씀이 있어요. ก็เลยพระเจ้าก็ตรัสกับเราและสัญญาไว้ว่า 우리 그리스도인들이 세상에서 살면서 세상 나라와 세상 권세에 의해서 핍박받고 욕먹고 수 없는 고통을 당할지라도 주기도문을 통해서 하나님께서 날마다 기도하게 하셨어요. ผ่านทางพระคำของพระเยซูนะคะพระเจ้าสัญญาไว้ว่า ก็ถึงแม้ว่าเราจะโดนข่มเหงหรือโดนด่าโดนดูหมิ่นมากขนาดไหนก็ตาม 우리 한번 주기도문 한번 외워볼까요? พระคำของพระเยซูจำได้ใช่ไหมคะ ขอ 시작. ให้เราท่องด้วยกันนะคะ1 2 3 하늘에 계신 우리 아버지요,พระคำของพระเยซู 이름이 거룩히 여김을 ที่อยู่ใน 받으시오며 มัทธิวบทที่ 6 อันนี้เรียกว่าพระคำของพระเยซู 주기도문 ไหม 몰라? คะ 주기도문? 그 말을 딱 태국어로 뭐라고? 예수님이 가르쳐 주신 기도. เป็นคำอธิษฐานของพระเยซูค่ะขอโทษค่ะคำอธิษฐานของพระเยซูที่อยู่ใน 함께 보십시다. มัทธิวบทที่ 6 함께 보십시다. 시작. 1 2 3 하늘에 계신 우리 아버지요, 이름이 거룩히 여김을 받으시오며 나라가 자 끝. 스톱. หยุดค่ะหยุด Stop. หยุด 나라가 임하옵시며 ขอให้อาณาจักรของพระองค์มาตั้งอยู่ตรงนี้ 우리 예수 믿는 하나님의 자녀들은 세상 나라와 권세에 의해서 고통을 당하고 핍박을 당하지만 반드시 예수님께서 가르쳐 주신 기도를 통해서 약속한 것이 있다 이 말이에요. ก็ถึงแม้ว่าเราคริสเตียนตอนนี้กำลังโดนข่มเหงอยู่ แต่ว่าผ่านทางคำอธิษฐานของพระเยซูมีบางอย่างที่พระเจ้าสัญญากับเราไว้ 세상 나라가 너희를 괴롭히지만 ถึงแม้ว่าอาณาจักรของโลกนี้กำลังข่มเหงเรา 반드시 하나님의 나라가 임할 거야 แต่ว่าอาณาจักรของพระเจ้าจะมาตั้งอยู่ที่นี่ 하는 것을 주기도문을 통해서 약속하시는 거예요. ผ่านทางคำอธิษฐานของพระเยซูพระเจ้าทรงสัญญากับเรา 그래서 여러분은 세상과 타협하지 마셔요. ดังนั้นเราอย่าประนีประนอมกับโลกนะครับ 세상 사람과 타협하지 마셔요. อย่าประนีประนอมกับคนโลกนี้นะครับ 하나님의 말씀을 이루는 일에 순종하셔요. ขอให้เราเชื่อฟังต่อการสำเร็จพระคำของพระเจ้า 아멘 합시다. อาเมนไหมคะ 아멘 합시다. ขอให้เราอาเมน 이현경 집사님 왜 이렇게 하품을 좀 전에 크게 하셔? 나와봐, 빨리 나와봐. 시간 없어, 빨리 나와봐. ขอให้ 빨리 나와봐. สมาชิกคนหนึ่งออกมา 나와봐. ข้างหน้านะครับ 우리 함께 온 우리 집사님이 하품을 크게 해서 불러냈습니다. เพราะว่าเห็นเห่าใหญ่มากอย่างนี้นะคะหาวหาว 하품을 뭐라 그래요? 제가 말을 잘못해가지고 하오 거기서 라면하고 과자 좀 하나 가지고 가. 들고. 하품을 크게 한 죄로 เพราะว่าหาวใหญ่มากกว้างมาก 하품을 크게 봐도 하품을 크게 한 죄로 이걸 본인이 집으로 가져가는 것이 아니라 주고 싶은 사람에게 줄 것입니다. เพราะเขาหาวใหญ่มากนะคะไม่ใช่ว่าให้เอากลับบ้านให้กับคนที่อยากให้ 마음에 드는 사람 갖다 주시고. ถ้ารู้สึกชอบใครให้คนนั้นเลยนะ 막 주는 거 되게 힘들지. 누구 줄까? 우리 사모님 나오셔요. 사모님도 주고 싶은 사람 한번 줘보시오. แล้วขอเชิญภรรยาอาจารย์ลิวนะครับ 사모님. 나는 하나님의 말씀을 이렇게 저런 식으로 사모했으면 좋겠는데 อยากจะเห็นพี่น้องรักพระคำของพระเจ้าแบบนี้อยากได้อย่างนี้นะคะ 사모하라고 이렇게 통역을 했어요. 사모했으면 좋겠는데 하고 뒤에 반어법을 사용할 것처럼 통역을 했어요.
เมื่อกี้ที่แปลคือแปลเหมือนว่าอยากให้รักมากขึ้น หรือว่าที่ไม่รักพระคำเหมือนรักมาม่าอันนี้ ไม่โอ 예수님을 เคแปลเป็นไหน 예수님을 사모하는 것이 아니라 라면을 사모하니 기분이 찜찜합니다. จริงๆความหมายคือว่าอึดอัดที่รักมาม่ามากกว่าพระคำของพระเจ้า 예수님을 좀 그렇게 사모해 ต้อง 봐. รักพระเยซูอย่างนี้นะ 예수님을 좀 그렇게 시계를 사모하듯이 사모해 เหมือนที่ 봐. รักนาฬิกาต้องรักพระเยซูอย่างนี้นะครับ 자, 다시 돌아옵시다. โอเคเราจะกลับมาเรียนต่อนะครับ 머리가 일곱이요 뿌리 열이라는 말은 절대 유럽 연합을 말하는 게 아니라 이 말이에요. ก็เลย10หัว7เขาไม่ได้หมายถึง EU นะครับ 카톨릭을 말하는 게 아니라 이 ไม่ 말. ได้พูดถึงแคทอลิกนะครับ 그 이유는 유럽 연합은 오늘날의 문화, 오늘날의 개념에 불과한 거예요. เพราะว่า EU นั้นคือมุมมองปัจจุบันนี้ใช่ไหมครับ 반드시 이 시대적인 상황을 우리가 이해해야 됩니다. เราต้องเข้าใจเบื้องหลังวัฒนธรรมในสมัยนั้นนะครับ 자, 그래서 요한계시록은 상징적인 표현을 했기 때문에 그 상징적인 표현을 해석을 잘해야 된다고 말씀을 드렸어요. เพราะวิวรณ์เขียนด้วยสัญลักษณ์ต่างๆ เราต้องเข้าใจถึงสัญลักษณ์นั้นให้ถูกต้อง 자, 두 번째 어제 요한계시록에 대한 어제 큰 그림을 함께 그렸습니다. แล้วเมื่อวานเราก็ได้วาดภาพใหญ่เกี่ยวกับวิวรณ์ 첫째 요한계시록 1장은 서론에 관한 말씀이에요. บทที่1เป็นคำนำนะคะ 4장에서 요한계시록 1장 4절에서 8절에 있는 말씀은 삼위일체 하나님에 대한 말씀이에요. บทที่1ข้อที่4ถึง8พูดถึงตรีเอกานุภาพ 삼위일체 하나님께서 하나님의 역사를 완성해 가십니다. แล้วพระเจ้าตรีเอกานุภาพนั้นกำลังดำเนินสำเร็จประวัติศาสตร์ของพระเจ้า 완성해 가실 때 누구를 사용하시느냐? 하나님의 사람을 사용하신다는 거예요. แล้วเพื่อที่จะสำเร็จประวัติศาสตร์ของพระเจ้านะคะพระองค์ใช้คนของพระเจ้า 그리고 요한계시록 1장 서론을 보면 예수 그리스도가 누구인가를 말씀하고 있어요. แล้วในบทที่1นะคะพูดถึงว่าพระเยซูคริสต์เป็นใคร 자, 2장과 3장에서는 어떤 말씀이죠? แล้วบทที่2กับบทที่3อธิบายอะไรครับ 소아시아 7 교회에 관한 말씀이에요. เกี่ยวกับคริสตจักร7แห่งในเอเชียน้อย 여기 아시아라고 그러네. 여기도 아시아라고. เด้ 여러분 아시아라는 말이 무슨 뜻인지 คำว่า 아십니까? เอเชียหมายความว่าอะไรครับ 아시아가 무슨 뜻이에요? เอเชียแปลว่าอะไรครับเอเชียค่ะ 네, เราอยู่ในทวีปเอเชียใช่ไหมคะ 아시아가 메시아라는 뜻이래? อันนี้ 아시아가 에시아. 무슨 뜻이에요? แปลว่าอะไรครับคำว่าเอเชีย 자, 여기 보십시다. 물어보는 내가 비용신이지. 그냥 아시아 대륙을 말한대요. 대륙. 자, 아시아가 무슨 뜻이냐면 เอเชีย 이 แปลว่า 아시아라는 말은 그리스어예요. อันนี้เป็นคำกรีกค่ะ 여러분 이 보십시다. 여기 지금 고린도 내지는 아덴. 이게 여기 아가야 지방이라고 그러죠. 아가야 지방. พื้นที่อาคายานะคะมีโครินและก็อาเดนนะคะ 이 지역을 기준으로 해서 이쪽으로 볼 때는 방향이 어느 쪽이에요? ถ้ามาตรฐานตรงนี้แล้วก็มองฝั่งนี้นะคะเป็นทางไหนคะ 동쪽이요, 서쪽이요, เป็น 남쪽이요, ตะวันอ 북쪽이요? อกหรือตะวันตกหรือเหนือหรือใต้ทุ่งเหนี่ยว 동쪽이에요. ค่ะตะวันออกค่ะตะวันออก 이쪽은 무슨 쪽이에요? 어느 แล้ว 쪽이에요? ทางนี้คือซดจุก 서쪽이에요. 자, 그래서 이 그리스어로서 여기를 기준으로 해서 이쪽을 바라볼 때 동쪽의 의미를 가지고 있는 것이 아시아예요. ก็เลยอันนี้ภาษากรีกใช่ไหมคะถ้าอันนี้เป็นมาตรฐานถ้ามองฝั่งนี้คือตะวันตกค่ะตะวันออกค่ะ ก็เลยคำว่าตะวันออกหมายคำว่าเอเชีย 그래서 아시아라는 말은 동방이라는 뜻이에요. เอเชียหมายความว่าตะวันทางตะวันออก 동쪽 방향. ค่ะทางตะวันออก 그러면 유럽은 무슨 뜻일까요? งั้นยุโรปหมายความว่าอะไรคะน่าจะเป็นความหมายอะไรซอดจุก 서쪽 방향이라는 말이에요. ใช่ค่ะทางตะวันตกค่ะ 이건 쓸데없는 얘기를 한마디 해봤습니다. อันนี้อธิบายเฉยๆนะคะ
웃지도 않고 통역 잘하는겨. 자, 그 다음에 4장부터 5장까지는 어떤 말씀이죠? บทที่4ถึงบทที่ 천상에서의 예배입니다. 5เป็นนมัสการที่เบื้องบนนะครับที่บนสวรรค์ 2장과 3장, 4장과 5장은 각각 분리된 어떤 장소에 각각 그 시간적인 개념 속에서 이루어지는 것이 아니라고 그랬어요. บทที่2กับบทที่3แล้วก็4กับ5นะครับสิ่งที่เกิดขึ้นกำลังเกิดขึ้นพร้อมกัน 동시에 이루어진다고 그랬어요. เป็นสิ่งที่กำลังเกิดขึ้นพร้อมกันอยู่นะคะ 6장부터 16장은 แล้วบทที่6ถึงบทที่16 4개의 사이클로 4개의 사이클로 구성이 됐어요. แล้วก็เป็น4เรื่องเกิดขึ้นเรื่อยๆเป็นวงกลมนะคะ 일곱인, 일곱 나팔, 일곱 이정표, 그 다음에 일곱 대접이에요. เป็นตราประทับ7ดวงแล้วก็เตร7อันแล้วก็7ป้าย7ชาม 자, 그런데 여기서 일곱인, 일곱 나팔, 일곱 이정표, 일곱 대접은 절대 시간적인 배열로 기록된 것이 아니라 이 말이에요. แต่ว่า4อย่างนี้เขาไม่ได้เขียนตามเวลาค่ะไม่ได้เรียงตามเวลา 이것은 의미적인 배열이에요. อันนี้คือเขาเขียนไว้ตามความหมายนะครับ 자, 예를 들어서 한번 보십시다. อย่างเช่นนะครับ 요한계시록 6장을 보면 일곱인이 나와요. ในบทที่6นะคะวิวรณ์บทที่6ก็จะมีตรา 첫째인,ประทับ 둘째인, 7 ดวง 셋째인, 넷째인에 대한 말씀이 나옵니다. ก็จะมีตรา1 2 3 4นะคะ 첫째인이 떼지고 첫째인이 떼진 다음에 첫째인이 떼지니까 흰말 탄자가 등장하고 머리에 면류관을 쓰고 손에 활을 들고 이기려고 하더라고 나와요. ก็ในเมื่อเอาตราประทับ1อันออกเปิดนะคะก็จะเห็นคนหนึ่งที่ขี่ม้าสีขาวแล้วก็ใส่มงกุฎ 그리고 이 사건이 첫째인을 떼지고 둘째인을 떼니까 이 첫째인의 사건이 끝난 것이 아니라 첫째인, 둘째인, 셋째인, 넷째인이 동시다발적으로 이루어지는 사건이라 이 말이에요. แล้วต่อไปเขาก็เปิดตราประทับอันที่สองใช่ไหมคะแต่ไม่ใช่ว่าเหตุการณ์หนึ่งจบแล้วนะคะเมื่อเปิดทีละอันทีละอันเหตุการณ์นั้นกำลังเกิดขึ้นพร้อมกันอยู่ 다시 말하면 첫째인이 떼졌으니까 그 다음에 둘째인의 사건이 나오고 둘째인의 사건이 끝난 다음에 셋째인의 사건이 나오고 셋째인의 사건이 끝난 다음에 넷째인의 사건으로 순서적으로 그 사건이 펼쳐지는 것이 아니라 동시적으로 벌어지는 사건이라는 거예요. อธิบายอีกครั้งหนึ่งนะคะเหตุการณ์ของตราประทับดวงที่1กับ2 3กับ4ไม่ใช่ว่าเหตุการณ์หนึ่งจบแล้วก็เหตุการณ์ที่2อย่างนี้นะคะกำลังเกิดขึ้นพร้อมกัน 여기 첫째인을 뗄 때 흰말 탄자가 나오는데 แล้วเมื่อเปิดตราประทับอันที่ดวงที่1นะครับเห็นมีคนขี่ม้าสีขาว 주석책을 보면 99%가 잘못된 해석을 하고 있어요. ถ้าเราอ่านหนังสือที่อธิบายเกี่ยวกับสิ่งนี้หลายๆที่เขาอธิบายผิด 저 흰말 탄자를 예수라고 해석하는 사람이 있습니다. คนที่ขี่ม้าสีขาวนั้นคือพระเยซูหลายๆที่อธิบายว่าอย่างนี้นะคะ 흰말 탄자는 절대 예수가 아닌 예수를 흉내내는 적그리스도입니다. แต่ว่าคนที่ขี่ม้าสีขาวนั้นไม่ใช่พระเยซูนะคะแต่ว่าเป็นปฏิปักษ์ของพระเยซูที่เขาพยายามทำตามพระเยซู 저 흰말 탄자가 왜 예수를 흉내내는 적그리스도냐 ทำไมเขาเป็นปฏิบัติของพระเยซูที่ทำเหมือนพระเยซู 하는 것을 내년 6월 7일 주간에 말씀을 드릴 것을 약속을 드리면서 เกี่ยวกับสิ่งนี้ข้าพเจ้าสัญญาว่าจะอธิบายปีหน้านะครับ 다음에 꼭 빠지지 말고 많은 사람을 데리고 오세요. ก็เลยปีหน้าต้องพาเพื่อนมาฟังด้วยกันนะครับ 자, 어쨌든 첫째인, 둘째인, 셋째인, 넷째인은 자, 도미티아누스 황제 때 도미티아누스 황제가 그리스도인들을 핍박하는 사건이에요. ก็เลยตราประทับดวงที่1 2 3 4เหตุการณ์นี้นะคะเป็นเหตุการณ์ที่โดมิเทียนุสข่มเหงพระคริสเตียน 이해하셨어요? เข้าใจไหมครับ 자, 핍박하는 사건이고 그 핍박에 의해서
5번째 인을 떼니까 그 핍박에 의해서 죽은 순교자들이 등장하는 거예요. การคมแห่ง4เหตุการณ์เกิดขึ้นแล้วใช่ไหมคะแล้วเมื่อเขาเปิดตาประทับดวงที่5นะคะก็จะเห็นผู้ที่เสียชีวิต 그때 순교자들이 제단 아래에서 기도하는 말씀이 나와요. เป็นคำอธิษฐานของคนที่สละชีวิตเพราะเหตุการณ์นี้ 우리의 피를 언제 신원하여 주시겠습니까? 라고 기도하는 거예요. เลือดของเรานั้นพระเจ้าก็จะให้ฟังเมื่อไหร่ฟังให้เราเมื่อไหร่ 그 기도의 응답으로 6번째 인이 떼지는 거예요. แล้วคำตรัสจากคำอธิษฐานของพวกเขานะคะตาประทับดวงที่6ก็ถูกเปิดนะครับ 이해하셨습니까? เข้าใจไหมคะ 자, 지금은 여러분에게 개괄적으로만 설명을 했어요. ตัวนี้กำลังอธิบายคร่าวๆนะคะ 자세한 내용은 다음에 말씀을 드릴게요. อันละเอียดก็ปีหน้านะคะ 이렇게 여러분 지금 이렇게 개괄적으로나마 설명한 이유는 이것은 시간적인 순서로 배열된 것이 아니라는 걸 말씀하려고 그러는 거예요. ที่อธิบายคร่าวๆไปอย่างนี้คืออยากให้รู้ว่าเรื่องเหล่านี้ไม่ได้ 아니, เรื่องเหล่า 여기를 นี้ไม่ได้เกิดขึ้นตามเวลานะคะ 이해하셨습니까? เข้าใจใช่ไหมคะ 자, 그 다음에 17장부터 18장까지는 แล้วต่อไปบทที่17กับบทที่18 큰 성 바벨론의 멸망을 말해요. ก็หมายถึงการถูกทำร้ายของบาบิโลนมหานคร 다시 말하면 세상은 반드시 멸망한다는 겁니다. อันนี้หมายความว่าอำนาจของโลกนี้จะถูกทำร้ายแน่นอน 그리고 19장부터 20장에 있는 말씀은 그러나 예수 안에 있는 사람은 반드시 승리한다. บทที่19กับ20นะครับแต่คนในพระเยซูจะชัยชนะแน่นอน 그리고 21장부터 22장까지는 승리한 자에게 주시는 어마어마한 영광에 관한 말씀인 거예요. แล้วบทที่21กับ22นะคะเป็นสิ่งที่พระเจ้าตอบแทนให้กับคนที่อดทนจนสุดท้าย 태국의 하나님의 자녀들이요. ก็ลูกของพระเจ้าในประเทศไทยเอ๋ย 하나님 말씀대로 신앙생활 합시다. ขอให้เรามีชีวิตที่ติดตามพระองค์ 그리고 수많은 사람들에게 여러분에게 있어서 예수는 여러분의 주라고 고백하듯이 수많은 사람들에게 당신에게도 예수가 당신의 주가 되기를 바랍니다라고 복음을 전하는 복음 증거자가 되라 이 말이에요. แล้วเหมือนที่เราสารภาพว่าเราเป็นลูกของพระเยซูนะครับขอให้คนรอบข้างของเรารู้จักสิ่งนี้ด้วยให้เราแบ่งปันนะครับ 그리고 믿음을 끝까지 지켜내십시오. แล้วขอรักษาความเชื่อของเราจนสุดท้าย 이것이 요한계시록을 통해서 우리에게 주시는 핵심적인 말씀이에요. อันนี้คือประเด็นของวิวรณ์ที่พระเจ้าอยากจะบอกกับเรานะครับ 이해하셨습니까? เข้าใจไหมครับ 여러분 꼭 믿음 안에서 승리하시기를 축복합니다. ขอทุกคนชัยชนะในความเชื่อนะครับ 합심하여 통성으로 기도할 때 하나님 고맙습니다. 감사합니다. เวลาเราอธิษฐานออกเสียงด้วยกันขอให้เราสารภาพว่าเราขอบคุณพระเจ้า 예수 안에서 바른 신앙관을 갖게 하시고 ขอให้เรารู้จักพระเจ้าอย่างถูกต้อง 끝까지 예수의 증거자의 삶을 살게 และ 하옵소서. ให้มีชีวิตที่เป็นพยานของพระเจ้า 하나님 말씀대로 살게 해주세요. ให้เรามีชีวิตตามพระคำของพระองค์ 우리 주여 3번 부르고 기도합니다. เรียกพระเจ้า3 ครั้งแล้วเราจะเริ่มอธิษฐานนะคะ 주여